राजगंज में पेड़ से लटकता मिला व्यक्ति का शव। Pampered, not just a hospital, but a mother. एक व्यक्ति का शव पेड़ से लटकता मिला है। इस घटना से इलाके में सनसनी फैल गई। यह घटना आज सुबह राजगंज ब्लॉक सन्यासी कटा ग्राम पंचायत अंतर्गत भूंदारू गज गांव में घटी। मृतक का नाम 45 वर्षीय सैफर अली है। पारिवारिक सूत्रों के अनुसार सैफर पेशे से चावल व्यवसाय करता था। वो कल सुबह काम के लिए घर से निकला था। जब वो कल रात तक घर नहीं लौटा तो परिवार के सदस्यों ने उसे विभिन्न स्थानों पर खोजा, लेकिन उसका कुछ पता नहीं चला। बाद में आज सुबह उसका शव उसके घर के पास एक पेड़ से लटका हुआ मिला। परिवार के सदस्यों को समझ में नहीं आ रहा कि ऐसा क्यों हुआ। दूसरी ओर घटना की खबर मिलते ही राजगंज पुलिस मौके पर पहुंची और शव को कब्जे में लेकर पोस्टमार्टम के लिए भेज दिया। पुलिस पूरे मामले की जांच शुरू कर दी है। কোন কাজের ঝগড়া নেই, কালকে গেল শিলিগুড়িতে আসার কিন্তু সন্ধ্যা পর্যন্ত নাই, অনেক খোঁজাখুঁজি করলাম। আর সাইকেলটা আমার ওই যে মাদ্রাসার দিকে রাখছে, তখন অনেক 12টা পর্যন্ত আমরা ঘোরাঘুরি করছি, নাই। আমি বলছি না আসবে মনে হয়, কিন্তু আর ছেলেটা কীভাবে আসলো কীভাবে ফাঁসি লাগালো আমরা কেউ বলতে পারিনি। আমি সকালে হাটে চলে গেছিলাম, দেখিনি। আমি সকালে উঠি মাটিঘাট হাট করি, মাটিঘাট হাট যা পৌঁছার পরে ফোন হলো, কোথায় বাড়িতে আসো, তোমার বাড়িতে কাঁচাল খুব। ওখানে আমাকে বলেনি, তারপর পর এসে দেখুন আমার ছেলে ফাঁসিল। বাড়িতে ওই বাড়িতে ঢুকায়নি, বাড়িতে ঢুকায়নি। ব্যবসা করে, চাইলের ব্যবসা, যেই কাজকর্ম যেটা হয় সেই করে। টেনশন থাকবে, দুনিয়াতে এটা সংসারী, কামাই রুজি নাই, বাচ্চা কাচ্চা নিয়ে চলতে হবে, ঋণ ফিন আসলে বলে ঋণ তো থাকবেই। ঋণ ছাড়া তো বর্তমানে আমাদের কারো উপায় নেই। হ্যাঁ, 3 ছেলে, 3 মেয়ে, একটা ছেলে। ছেলেটা ছোট, ওই যে এইটা একটা, 3টা মেয়ে, না 3টা ছেলে আমার। হ্যাঁ, এইটা সবচেয়ে বড়, একটা মেজো, একটা ছোট আছে, সৈফর আলী। নিচে দাদা দুপুরা দাদা না দি আমার বড় ছেলে। তুমি আর এত রাত্রি করে ঝুঁকতে খাই বেড়াইছি আমার তো কইতে